సో హై గైస్, ఈ వీడియోలో మనం ఇన్స్టా ట్రెండింగ్ ఎస్ఎఫ్ఎక్స్ ఆడియో ఎడిటింగ్ ఎలా చేయాలో చూద్దాం. ఇటువంటి ఆడియో ఎడిటింగ్ మనం మన మొబైల్లోనే చేయొచ్చు. ఇటువంటి ఆడియో ఎడిటింగ్ మనం 3 టైప్స్లో చేయొచ్చు. 2 వచ్చేసి యాప్స్లలో అండ్ 1 వచ్చేసి వెబ్సైట్తో చేయొచ్చు. సో మనం ఇలా 3 టైప్స్లో ఆడియో ఎడిటింగ్ చేసుకోవచ్చు సింపుల్గా. ఈ వీడియో లాస్ట్ వరకు చూడండి, మీకు ఈజీగా అర్థమవుతుంది. సో గై, ఫస్ట్ మనకు ఆడియో ల్యాబ్ కావాలి. ఈ ఆడియో ల్యాబ్ యాప్ మనకు ప్లేస్టోర్లోనే అవైలబుల్గా ఉంది. అక్కడ నుంచి డౌన్లోడ్ చేసుకొని యూస్ చేసుకోండి. ఫస్ట్ యాప్ ఓపెన్ చేసుకోండి. యాప్ ఓపెన్ చేసుకున్నాక వాయిస్ చేంజర్ అని ఉంటుంది గైస్. వాయిస్ చేంజర్ ఓపెన్ చేసినాక అక్కడ నుంచి క్లిక్ చేసినాక మీకు ఏ సాంగ్ కావాలో ఆ సాంగ్ సెలెక్ట్ చేసుకోండి. సో నేనైతే సాంగ్ సెలెక్ట్ చేసుకున్నాను. సాంగ్ సెలెక్ట్ చేసుకున్న తర్వాత మనకు కింద ఎఫెక్ట్స్ అన్నీ కనపడుతుంది గైస్. ఎఫెక్ట్స్ ఉంది కదా ఇక్కడ కింద ఎఫెక్ట్స్. సో ఇక్కడ ఎఫెక్ట్స్లలో అండర్ వాటర్ అని ఉంటుంది గైస్. సో ఇక్కడ ఎఫెక్ట్స్లలో అండర్ వాటర్ అని ఉంటుంది. ఒకసారి సెర్చ్ చేయండి, ఒకసారి చూడండి. నేను ఒకసారి సెట్ చేసుకుంటా ఇక్కడికి అండర్. సో గైస్, చూసారుగా ఎంత ఈజీగా ఆడియో ఎడిట్ చేసామో. సో గైస్, ఇప్పుడు సెకండ్ టైప్ ఆడియో ఎడిటింగ్ని ఎలా చేయాలో చూద్దాం. ఈ ఆడియో ఎడిటింగ్కి మీకు నోడ్ యాప్ కావాలి. ఈ నోడ్ యాప్ మన టెలిగ్రామ్ ఛానల్లో కూడా అప్లోడ్ చేశాను. మీకు కావాలంటే అక్కడ నుంచి యూజ్ చేసుకోండి, మీకు అడగనా లేకపోతే. సో గైస్, ఫస్ట్ నోడ్ వీడియో యాప్ ఓపెన్ చేసుకోండి. సో గైస్, ఫస్ట్ యాప్ ఓపెన్ చేసుకోండి. యాప్ ఓపెన్ చేసిన తర్వాత న్యూ ప్రాజెక్ట్ మీద క్లిక్ చేయండి. న్యూ ప్లస్ ఐకాన్ మీద క్లిక్ చేసి మీడియా మీద ఓపెన్ చేసుకొని మీకు కావాల్సిన వీడియో అప్లోడ్ చేయండి. మీకు కావాల్సిన వీడియో ఓపెన్ చేసుకోండి. సో వీడియో సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ ప్లస్ ఐకాన్ ఉంది కదా, దాని మీద క్లిక్ చేయండి. ప్లస్ ఐకాన్ క్లిక్ చేసి ఆడియో ఎఫెక్ట్స్ మీద క్లిక్ చేసి లో పాస్ సెలెక్ట్ చేసుకోండి. సో గైస్, ఇప్పుడు సెకండ్ టైప్లో చూద్దాం ఆడియో ఎడిటింగ్. సో ఇప్పుడు ప్లస్ ఐకాన్ మీద క్లిక్ చేయండి. ఆడియో ఎఫెక్ట్స్ మీద రివర్బ్ సెలెక్ట్ చేసుకోండి. సో గైస్, చూసారు కదా, ఇప్పుడు మనం నోట్ వీడియోలో 2 టైప్స్లో ఆడియో ఎడిటింగ్ చేస్తాం. ఒకటి లో పాస్ అండ్ ఇంకోటి రివర్బ్ స్టైల్లో. సో ఇదే ఇలానే రివర్బ్ స్టైల్ అండ్ స్లోలీ రివర్బ్ స్టైల్లో కూడా చేయొచ్చు మనం. కానీ ఇప్పుడు మనం యాప్స్ కాదు, సమ్ వెబ్సైట్ యూజ్ చేస్తాం. సో గైస్, ఫస్ట్ క్రోమ్లో ఆడియో ఎడిటర్ అని సెర్చ్ చేయండి. సో గైస్, ఫస్ట్ వచ్చిన దాన్ని ఓపెన్ చేసేయండి. గైస్, ఫస్ట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసినాక మనం రివర్బ్ సెలెక్ట్ చేసుకోవాలి. ఇక్కడ చూద్దాం రివర్బ్. సో రివర్బ్ అయితే సెలెక్ట్ చేసా. రివర్బ్ సెలెక్ట్ చేసుకున్నాక మనం ఇక్కడ ఫైల్ ఇద్దాం. సో నేనైతే ఫైల్ సెలెక్ట్ చేసుకుంటున్నా. సో ఫైల్ సెలెక్ట్ చేసుకున్న తర్వాత యాడ్ రివర్బ్ అని సెలెక్ట్ చేసుకోండి. అయితే సమ్ పర్సంటేజ్లో పెట్టుకోవచ్చు. సో నేనైతే 70% పెట్టి సబ్మిట్ చేశా. సో గైస్, ఐ థింక్ ప్రాసెస్ అయితే కంప్లీట్ అయిపోయింది. చూద్దాం ఎలా వచ్చిందో. డౌన్లోడ్ చేశాక చూద్దాం ఎలా వచ్చిందో. ధీమా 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 హృదయ కూటే. సో గైస్, చూసారు కదా అది ఎంత బాగా ఎడిట్ చేసిందో. సో నెక్స్ట్ మనం ఇంకో టైప్ ఎడిట్ చేసి చూద్దాం. సో గైస్, ఇప్పుడైతే స్లోలీ రివర్బ్ అయితే సెలెక్ట్ చేస్తాయి. ఇప్పుడు ఫైల్ ఇద్దాం ఇక్కడ. సో ఫైల్ యాడ్ చేసినాక సబ్మిట్ చేయండి. సో సబ్మిట్ చేసినాక కొంచెం టైం అయితే తీసుకుంటుంది. టైం తీసుకున్న తర్వాత మనకు ఎలా, సో కొంచెం టైం తర్వాత అయితే ప్రాసెస్ కంప్లీట్ అవుతుంది. సో గైస్, ప్రాసెస్ అయితే కంప్లీట్ అయిపోయింది. ఇప్పుడు నేను ఈ ఆడియోని డౌన్లోడ్ చేసి చూస్తా ఎలా వచ్చిందో.
సో గైస్ సాంగ్ అయితే డౌన్లోడ్ అయిపోయింది. చూద్దాం ఇప్పుడు చూద్దాం ఎలా వచ్చిందో సాంగ్. ഹൃദയ കൂട്ടേ എൻ പെട്രോർക്ക് ചെല്ല മരുമകളെ సో గైస్ చూసారు కదా సాంగ్ని ఎంత నైస్గా సింపుల్గా ఆ సాంగ్ని ఎడిట్ చేసిందో. సో ఇలానే మనం సింపుల్గా మన మొబైల్లోనే ఆడియో ఎడిట్ చేసుకోవచ్చు గైస్. ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. సో గైస్ మీకు ఇంకా ఎటువంటి ట్యూటోరియల్స్ కావాలో కామెంట్ సెక్షన్లో చెప్పండి.